안녕하세요. 기쁨 주는 도파민TV 53회입니다. 오늘 스마트파 친구 35번째 시간인데요. 오늘 제가 읽어드릴 책은 닉네임 요가짱님으로 알려져 계신 서영희님이 쓰신 행복한 광대라는 책입니다. 이 책은 5부까지 있는데요. 오늘은 1부 시간의 강모를 읽어드리겠습니다. 그리움의 색깔이 강렬한 원색이 아니라서 좋다. 서슬푸른 초록도 가슴 헤집는 붉은색도 비켜선 다소곳한 낙엽색이라 좋다. 아픈 시간들조차 그리움으로 남게 하는 시간의 강 앞에서 굳이 길을 찾느라 촉을 세우지 않아도 되어서 좋다. 가위. 천을 펼친다. 붉은 바탕에 큰 목련꽃이 놓인 화려한 천이다. 금방이라도 잎을 너풀거리듯 목련에 생동감이 돈다. 꽃을 살려 앞치마를 만들면 제격이겠다. 서랍 속에 고이 모셔둔 가위를 꺼낸다. 은은한 베이지 톤에 잘 마름질한 버선꽃처럼 끝이 살짝 치켜 올라간 가위다. 작고 앙증맞은 것이 내 손의 안성맞춤이다. 게다가 끝이 가늘어 잘못 기운 실을 따낼 때도 요긴하게 쓰인다. 얼마 전 조카에게서 선물로 받은 것이다. 처음으로 해외 출장을 간다며 뭘 사올까 하고 물어왔다. 선물은 무슨 선물이냐며 건강하게 잘 다녀오기나 하라고 손사래를 쳤지만 굳이 한 가지를 말하란다. 먼 길에 짐이 되지 않도록 부피가 작고 무게가 나가지 않으면서 나에게 의미 있는 물건이 뭐가 있을까 고심 끝에 생각해낸 것이 가위였다. 바느질을 즐겨하는 탓에 이미 몇 개의 가위가 있었지만 모두 크고 무거워서 손쉽게 사용할 수 있는 가위가 필요하던 차였다. 내 속에 들어왔다 나가기라도 한 듯 조카는 마음에 쏙 드는 가위를 사왔다. 새것 같지 않게 금세 손에 익어 쓰기에도 편했다. 민첩하고 염렵한 것이 조카의 마음 씀씀이를 닮았다. 살뜰하게 챙겨주는 마음이 기특해 자주 손길을 주는 가위다. 오래전 어머니에게도 지극히 아끼던 가위가 하나 있었다. 까만 손잡이의 무쇠 가위였다. 크고 묵직한 그 가위가 입을 쩍 벌릴 때면 무섭기도 했지만 기단한 천을 가르며 쏜살같이 내달리는 것을 보면 신기하기도 했다. 삭바느질을 하셨던 어머니에게 가위는 분신과도 같았다. 그래서일까 우리 자매들이 대대손손 유물로 남기자고 농을 했을 만치 어머니는 가위를 애지중지하셨다. 가끔씩 바느질을 도와주러 오던 고모도 어머니의 가위를 부러워할 정도였다. 몇 달에 한 번씩 동네에 칼 가는 아저씨가 나타나면 간만에 가위도 단장을 했다. 묵은 때를 벗기고 무뎌진 날을 세웠다. 먼저 숫돌을 깨끗이 씻어낸 아저씨는 물 몇 방울을 성수처럼 뿌렸다. 이리 누웠다 저리 누웠다 가위는 아저씨 손에서 몸을 뒤집어가며 제 몸을 벼려야 했다. 가위가 지나갈 때마다 시커먼 물이 숫돌을 흘러내렸다. 그렇게 벼린 가위를 깨끗한 물로 헹궈낸 아저씨는 실눈을 뜨고 나를 햇볕에 비춰보곤 했다. 날이 빛을 받아 번쩍 빛나면 괜히 가슴이 서늘해졌다. 금방이라도 가위가 내 몸을 긋고 갈 것 같아 오금이 저려오기도 했다. 사그락 사그락 아저씨 손을 거친 가위는 소리부터 달랐다. 가위를 받아든 어머니는 시험삼아 자투리천을 잘라보곤 했는데 가위를 갖다 대기가 무섭게 잘린 천이 낙엽처럼 우수수 떨어져 내렸다. 그제야 어머니는 만족스러운 표정으로 호주머니를 열었다. 종갓집 맏며느리답게 어머니는 손재주가 좋기로 소문이 자자했다. 손수 식구들의 옷을 만들어 입히는가 하면 동네 잔치집 요리사로 불려다니느라 정신이 없었을 만치 손끝이 여물었다. 누마르가 있는 큰 집에는 늘 손님이 들락거렸고 한 번 오면 두어 달씩 묵고 가는 친척들도 많았다. 모든 치닥거리가 어머니의 몫이었다. 아버지는 유머 있고 박식하고 다정한 사람이었다. 그러나 아내에게만은 유혹가혹한 남자였다. 기억하건대 단 한 번도 살가운 눈빛으로 어머니의 고단함을 위로해 주지 않았다. 직장일로 타지를 전전하던 아버지에게는 또 다른 아내가 있었다.
내리 딸만 두었던 어머니와 달리 그녀는 대를 이을 아들을 낳았다는 이유로 아버지를 독차지하고 살았다. 대소사가 많았던 종갓집이라 이따금 아버지의 얼굴을 볼 수 있었지만 술에 취한 채 느지막이 왔다가 새벽같이 돌아가는 게 전부였다. 아버지는 어머니에게 일말의 죄책감도 없는 듯했다. 어머니 역시 아버지에게 냉담했다. 아버지는 올 때마다 이런저런 이유로 어머니와 다투었다. 손찌검은 하지 않았지만 어떤 날은 상이 날아가고 어떤 날은 장독이 깨졌다. 온기가 남아있는 아궁이 앞에 앉아 두 분의 언쟁이 끝나기를 하염없이 기다리던 시절 나는 차라리 아버지가 오지 않기를 바랐다. 아버지가 다녀간 다음 날이면 어머니가 재봉틀 앞에 앉는 시간이 길어졌다. 자투리천을 쏟아놓고 가위질을 했다. 자르고 도려내고 어머니의 손에서 떨어져 내린 천조가리들이 당신의 한숨처럼 수북하게 쌓여갔다. 덜덜덜 집안을 울리는 재봉틀 소리는 어머니의 감정 정리가 끝났다는 신호였다. 자른 천을 이어붙여 알록달록한 조각보를 만들거나 앞뒤가 다른 우리 옷을 만들어내는 것으로 어머니는 불편한 감정의 찌꺼기들을 툴툴 털어내곤 했다. 26 꽃다운 나이에 홀로 쓰러지고 홀로 일어나야만 했던 어머니와 함께한 것이 무쇠 가위였던 셈이다. 언제부터였을까 우리는 공납금 독촉을 받을 만큼 가난한 처지가 되어버렸다. 곱게 쪽을 지고 한복을 차려입었던 어머니도 생활 전선에 뛰어들어야 했다. 헐렁한 고무줄 바지 차림으로 밤낮 없이 재봉틀을 돌렸다. 많은 일가 친척을 건사하고 삼촌 학비에 4대 봉제사를 지내야 하는 장손 살림을 감당하기가 쉬웠으랴. 머리에 허연 실밥을 이고 앉은 야위고 초췌했던 어머니. 그 모습이 마음 아파서 동정다는 법이라도 배워 일을 덜어드리고자 하면 팔자는 만들기 나름이여 못하면 편하게 산다고 하며 가르쳐 주시지 않았다. 피는 못 속인다더니 나도 마음이 어지러울 때면 습관처럼 가위를 든다. 잠 못 이루는 밤 바느질 만큼 오만 잡년들을 잊기 좋은 것도 없다. 어머니 역시 그러하셨을까. 사각사각 가위 끝에서 목련 한 송이가 곱게 피어난다. 그 옛날 가위를 햇빛에 비추어 보던 아저씨처럼 꽃을 들고 불빛에 비추어 본다. 오로리 빛을 머금은 꽃에서 금방이라도 향이 뭉근하게 피어오를 것만 같다. 뒤늦은 위무이지만 평생 고달프게 살다 가신 어머니라는 이름 위에 그 꽃을 훈장처럼 달아드리고 싶다. 봄이니까요. 봄이라 마음이 싱숭생숭하다고 말하는 사람, 무슨 꽃이 저리 난만하게 피고 난리냐고 하는 사람, 현실에서 도피하고 싶다고 말하는 사람, 그들의 기분을 저는 압니다. 봄은 유혹의 계절이요. 고요히 가라앉아 있는 가슴에 꽃불을 지르는 계절이요. 모든 감각을 깨워 일어나게 하는 생성의 계절이기 때문이지요. 제가 처녀적에 이런 일이 있었습니다. 저희 삼촌 중에 한 분이 정치를 한다고 고등학교 교사직을 내려놓고 모 정치인의 비서관으로 정당에 있을 때였죠. 자식이 5이나 되는데 고정된 수입이 없다 보니 살림이궁에 지인과 식당을 동업한 적이 있었습니다. 큰 고깃집이었습니다. 여의도와 가까워 주로 KBS 아나운서들과 국회 직원들이 많이 드나들었죠. 거기서 잠깐 삼촌을 도와 격리 업무를 본 적이 있었는데 그때가 겨울이었습니다. 밖에 눈이 오기 시작했습니다. 점심시간이 끝나고 난로가에 앉았는데 눈이 소리 없이 펑펑 쏟아지더군요. 오래도록 제 삶의 터전이었던 부산에선 좀처럼 볼 수 없었던 풍경이었죠. 저는 하염없이 눈을 바라보고 있었습니다. 머릿속에서 눈과 관련된 아름다운 상상이 끝없이 일어났습니다. 종업원들은 저녁 장사 시작 전에 돌아온다며 모두 나가버렸습니다. 저도 어디론가 가고 싶었습니다. 그렇지만 저는 갈 곳도 전화를 할 곳도 없었지요. 우울하고 외로웠습니다. 세상이 저에게만 문을 닫아 건 듯했습니다. 혼자 노래를 불렀습니다. 처음엔 작은 소리로 나중엔 점점 크게 불렀습니다.
텅 빈 홀의 공명 때문인지 제 노래는 날개를 단 듯 멀리 날아올랐습니다. 저 홀로 제 노래에 취해 쉬지 않고 불렀습니다. 눈 내리는 밖을 보면서 몇 시간을 불렀습니다. 목이 쉬도록 불러 제꼈으니 혼자 리사이트를 한 셈이었지요. 저녁 손님들이 오기 시작했습니다. 어떤 회사에서 연말 회식이라고 잔뜩 몰려왔지요. 손님들이 어깨에 눈이 묻어 있었습니다. 입으론 반갑게 손님을 맞았지만 정작 제 눈은 그들의 어깨 뒤편으로 내리는 눈을 보고 있었습니다. 금방 하얗게 쌓이는 눈이 유혹의 손짓을 하고 있었지만 어쩔 수 없었답니다. 얼마나 시간이 흘렀을까요? 회식이 끝나고 계산을 하려는데 왠지 금전 등록기가 작동되지 않더라고요. 그래서 간이 세금 계산서를 끊어줬더니 안 된다며 부득부득 금전 등록기 계산서를 달라고 조르기 시작했습니다. 다음 날 와서 가져가라고 했지만 다시 올 수 없다면서 무조건 내놓으란 겁니다. 그 순간 알 수 없는 분노가 폭발하더라고요. 책상 위에 주판을 막 흔들며 신경질을 내면서 울어버렸습니다. 그 사람은 갑작스런 나의 격렬한 행동에 깜짝 놀라며 한동안 멍한 표정으로 있더니 영수증 가지고 회사로 수금하러 오세요 하고는 돈도 안 주고 가버렸습니다. 며칠 있다 동업자 사장님이 절더러 수금을 가라고 하더군요. 평소에는 사장님이 직접 하던 일인데 그날은 직접 사과를 하고 오라는 뜻인지 굳이 저를 시켰습니다. 할 수 없이 영등포에 있는 그 회사를 찾아갔습니다. 그날은 꽤 추웠습니다. 아주 큰 회사였는데 제가 화냈던 사람 앞에 섰답니다. 떨어지지 않는 입으로 사과했습니다. 그 사람이 묻더군요. 왜 그리 화가 났던 거냐고요. 전 우물쭈물하며 눈 때문이라고 했습니다. 바깥에 눈이 하도 많이 와서 그래서 화가 났다고요. 그 사람이 허허하고 웃더군요. 그러면서 돈을 주더라고요. 전 감사합니다 하고 인사했지만 그 감사는 돈을 주어서가 아니라 제 감정을 이해해 주는 것 같아서였습니다. 세상이 갑자기 환하게 열리는 듯 했습니다만 그것도 잠깐 초라하고 보람도 없는 일에 붙박여 사는 제가 싫어졌습니다. 그런 생각이 드는 순간 그 감정이 미친 바람처럼 저를 휘감았지요. 가게로 돌아왔습니다. 그리고는 수금한 돈과 장부를 책상에 올려놓고 아무 말 없이 나왔습니다. 얼어붙은 서울의 거리를 헤매고 다녔습니다. 그 길로 다시 가게로 가지 않았습니다. 제가 좋아하는 삼촌인데 끝까지 도와주지 못한 점이 참 미안했지요. 삼촌은 저를 나무라지 않고 오히려 그런 일을 시켜 미안하다고 했습니다. 얼마 후 삼촌은 당당히 금배지를 달고 국회에 입성하여 5선 의원까지 하면서 영역의 세월을 살아내셨습니다. 작은 체구에 카랑카랑한 음성으로 유세를 하던 삼촌. 노래도 잘하고 다정다감하고 특히 위트와 유머가 흘러넘치던 멋쟁이 삼촌. 제 철없는 감성을 말없이 이해해 주던 삼촌은 이제 이 세상 사람이 아니랍니다. 저 참 대책 없는 사람이지요. 하지만 그날 일 덕택에 싱숭생숭한 마음도 알고 꽃피어 짜증나는 마음도 이해하고 눈 맞는 남자가 있으면 야반도주라도 하고 싶다는 말도 헤아릴 수 있답니다. 봄이니까요. 여인의 마음을 훔쳐가는 봄이니까요. 곧 뒤태를 보이며 사라질 애달픈 봄이니까요. 그 봄빛에 흔들리는 것이 여심이니까요. 관음포에서 출렁이다. 바다다. 남의 바다다. 익숙하지만 익숙지 않은 바다이기도 하다. 이따금 발을 적시며 거닐던 평온한 도시의 바다, 젊음이 넘쳐나는 낭만의 바다와는 분명 다르다. 어찌 이곳 바다를 눈으로만 보겠는가. 오감으로 읽는 관음포 바다는 짙푸르고 광활하고 비장하기까지 하다. 사랑이여 아득한 적이여 너의 모든 생명의 함대는 바람 불고 물결 높은 날 내 마지막 바다 노량으로 오라. 김훈의 칼의 노래 그 장중한 서사가 떠오른다. 때문일까 가슴 밑바닥에서 알 수 없는 뜨겁고 뭉클한 기운이 치솟아 오른다.
해설사의 매끄러운 해설도 현장감 있는 입체 영상물도 이순신 그를 설명하기엔 역부족이다. 어떤 현란한 말로도 그를 향한 뜨거운 마음을 대신하지 못하리라. 고작 고개 숙인 묵념으로 경의를 표할 따름이다. 그는 각오 없지만 이렇듯 그의 이름 석자는 후인들의 가슴에서 여전히 살아 숨쉬고 있다. 역사의 현장이 가지는 위력인가 보다. 5월 말 날씨는 다소 무덥다. 새벽부터 빈속에 약을 먹고 단단히 무장을 한 채 달려온 남해 관음포. 충무공의 유적지 일악사다. 장군이 노량해전에서 적의 조총에 맞아 전사한 후 운구를 내렸다는 이곳은 나에게도 특별한 곳이다. 10수년 전 나의 전쟁이 시작된 곳이기도 한 때문이다. 그때도 계절은 5월이었다. 한창 그림에 빠져 살던 때였다. 바다를 향해 이제를 펼치고 앉았다. 눈앞에 펼쳐진 세상은 온통 푸른 물감을 쏟아 부은 듯했다. 오직 푸르다는 명쾌함으로 속내를 감추고 있는 바다를 어찌 표현해야 할지 참으로 난감했다. 어떤 색으로도 화폭을 채울 엄두가 나지 않았다. 그저 망연하게 바라볼 뿐이었다. 바다를 바다로 그려낼 수 없었던 것은 내 안에 출렁거림이 너무 컸기 때문인지도 모른다. 몸이 생각대로 움직이지 않는다는 걸 어렴풋이 느끼고 있던 차였다. 걸음을 걸을 때 팔이 흔들리지 않았고 글씨가 점점 작아지기도 했다. 붓을 든 손도 미세하게 떨렸다. 생각이 거기까지 미치자 마음은 더욱 갈피를 잡지 못했다. 누군가 그런 나를 지켜보는 것 같아 주위를 두리번거려야 했다. 그림을 시작한 지 3년 정도 되었을 때였다. 취미라 생각하고 시작은 했지만 그림은 나를 몰입하게 하는 묘한 마력이 있었다. 매일 도시락을 싸서 화실로 달려갔다. 야외 스케치를 다녔고 미술관을 전전하며 그림에 대한 허기를 채웠다. 내 생에서 가장 행복했던 시간이었는지 싶다. 결국 그날 나는 아무것도 그리지 못했다. 선 하나를 제대로 긋지 못한 내가 몹시 무기력하게 느껴졌다. 무언가 내 안에서 심상치 않은 일이 벌어지고 있다는 불안한 예감은 포말이 되어 나를 몰아쳤다. 그림을 그만두어야겠다는 생각이 들 만큼 불길한 생각이 꼬리를 물었다. 허탈한 마음으로 돌아오는 길, 그 모든 것들과 이별을 해야 할지도 모른다는 생각과 애써 아무 일도 아닐 거라고 위로하는 마음이 교차했다. 그 와중에 사람들에게 이끌리다시피 가게 된 노래방에서 불안은 더욱 증폭되었다. 평소에는 곧장 리듬을 타던 몸이 뻣뻣하게 굳어 나무 인형처럼 되어버린 것이다. 진단은 너무나 쉽게 내려졌다. 나에게 초등학생도 맞출 수 있는 문제를 내고 간단한 몸놀림을 시켜본 의사는 파킨슨씨 병이란 듣도 보도 못한 병명을 안겨주었다. 점점 진행하는 난치병이라 했다. 현대의학으로는 아직 치료제가 없지만 죽음에 이르는 병은 아니라는 단서를 인심 쓰듯 달아주었다. 선전포고도 없이 전쟁의 서막이 올랐다. 적과의 한판 승부는 생각처럼 만만치가 않았다. 적을 알고 나를 알면 백전백승이라 했지만 나는 나를 침범한 적에 대해 아는 것이 없었다. 이미 낯선 병명의 기선을 제압당해버린 후였다. 그렇다고 쉽게 항복을 해버리기엔 억울했다. 비장한 각오로 내 안에 진지를 구축해야 했다. 작전상 후퇴라며 그림도 친구도 그 외에 소소하게 내게 낙이 되어주던 모든 것들의 이별을 구했다. 예고 없이 찾아오는 소동이니 불수이니 하는 낯선 이름의 증상들이 나를 참 부끄럽게 만들었다. 사람들과의 만남마저 두렵게 했다. 연민 어린 눈길에 상처를 받지 않기 위해 한 마리 고동처럼 내 안으로만 끝없이 파고들었다. 세상이란 넓은 바다에서 도망치고자 하는 나와 그런 나를 비웃는 또 다른 나와의 싸움으로 나는 점점 녹초가 되었다. 몸보다 마음과의 전쟁이 더 격렬했던 셈이다. 당당해지려 했었지만 깊은 나락으로 가라앉은 날들이 이어졌다.
그럴 때마다 강해져야 한다고, 강한 자만이 살아남을 수 있다고 스스로에게 주문을 걸며 적을 향해 두 눈을 부릅떴다. 그런들 단 한순간도 병에서 자유로운 적은 없었다. 세월이 사람을 가르친다던가 13년이란 긴 전쟁을 치르는 동안 나는 노련한 여전사가 되었다. 외출을 하고 사람을 만나고 운동을 하고 저기 잠시 한눈 파는 틈을 타서 그간 내가 지레 포기해버린 것들을 야금야금 되찾기도 했다. 누군가 그랬다. 피할 수 없으면 즐기라고. 즐길 만큼 가벼운 병은 아니지만 여유 정도는 가지게 되었다. 이제 어떤 공격에도 결코 당황하지 않는다. 세상 밖으로 숨어들지 않을 만치 배짱도 생겼다. 어떤 공간, 어떤 상황도 받아들인다. 그런 오늘이 있기까지 남모르게 치른 치열한 전쟁의 역사를 어찌 말로 다하랴. 관음포, 그 출렁이는 바다를 배경으로 사진 한 장을 찍는다. 여전히 지푸른 바다가 배경이 되어주는 사진 속에는 초로의 대가 서 있다. 한때 무작정 마음의 창을 겨누었던 병이라는 적군이 사진 속에서도 보인다. 병과의 오랜 동행으로 덜어는 피폐해진 내 모습에 울컥 뜨거운 무언가가 목젖을 타고 오르지만 예전처럼 황망하지만은 않다. 이 락사, 명장 이순신이 마지막 전쟁을 치르고 별이 되어 떨어진 곳, 그리고 나의 고독한 전쟁의 역사가 시작된 곳, 연전연승의 기록을 남긴 위대한 명장의 한 수를 이곳에서 건질 수 있을까? 적이 물러가지 않는 한 내 전쟁은 끝나지 않을 것이기에 다시 한번 담담하게 전의를 추스른다. 눈물의 영산홍. 카톡할 수 있나요? 등산을 가려고 막 옷을 챙겨 입는데 메시지가 들어온다. 지난주에 어머니를 영영 저 세상으로 떠나보낸 S다. 그렇지 않아도 내내 짠했던 터라 반가운 마음에 그럼요, 많이 힘들죠? 하고 얼른 답장을 보냈다. 자고 일어났는데 하늘이 파랗게 드높은 거예요. 가을이구나 해야 할 텐데 눈물이 폭풍처럼 쏟아지네요. 마치 마주보고 앉은 듯 가만가만 속말을 털어놓는다. 눈물로 홍수가 졌을 그녀의 작고 가무잡잡한 얼굴을 떠올리자니 덩달아 가슴이 먹먹해진다. 나도 가끔씩 이유 없이 눈물이 날 때가 있다. 창으로 쏟아져 들어온 가을 햇볕이 너무 투명하다든지 바람에 갈대가 몸을 비비며 서걱거리는 소리를 낸다든지 하면 괜스레 가슴이 철렁해지면서 알 수 없는 슬픔이 목구멍을 타고 넘는다. 더러는 남모르게 눈물을 찍어내기도 한다. 얼마 전 남편과 같이 서울 나들이를 갔을 때다. 돌아오는 길에 나는 언니 집에 들려야 할 일이 있어 남편과 방향이 다른 버스를 타게 되었다. 무심히 내다본 차창 너머에는 초로의 남편이 나를 배웅하느라 자리를 뜨지 않고 있었다. 유리창을 통해 본 남편이 새삼 낯설어 보였다. 머리에서 발끝까지 세월의 소낙비를 고스란히 맞고 벌거니 나를 올려다보는 남편을 보는 순간 주르륵 소리 없이 눈물이 뺨을 타고 흘러내렸다. 한때 그토록 당당하게 그를 고추세우던 청춘은 대체 어디로 가버렸는지. 번연히 눈앞에 세워두고도 그러할진데 하물며 영영 이별을 선고받고서야 오죽하랴. 더구나 세상 끝에서도 가장 든든한 웅원군을 자처하는 어머니가 아닌가. 육신의 어느 한 구석이 눈물의 산태로 무너져 내린다 한들 과하다고 하지 못할 것이다. 돌아보면 눈물로 점철된 시간이 나에게도 있었다. 큰언니가 아이를 낳고 의료사고로 식물일간이 되었을 때 억장이 무너져 소리내어 울지도 못하는 엄마를 보며 흘렸던 침묵 같은 눈물이 있었는가 하면 그런 언니를 남겨두고 세상을 뜬 엄마의 마지막 앞에서 짐승처럼 절규했던 눈물도 있었다. 작은 언니의 결혼은 또 다른 눈물을 선사했다. 그나마 유일하게 비빌 언덕이었던 언니가 짝을 찾아 내 곁을 떠나자 세상에 홀로 남겨진 것 같은 외로움에 숨죽이며 흐느꼈다.
눈물이 감정의 유의가 아니라 절절한 상실감의 다른 이름이었던 시절이다. 결혼식 날에도 눈물이 났다. 청춘이라는 이름으로 나를 훑고 지나간 오랜 방황에 종지부를 찍는 이별 의식이었는지 한 남자에게 나의 전부를 건다는 벅찬 행복의 예감이었는지 미래에 대한 불안감의 다른 표현이었는지 알 수는 없지만 곱게 화장한 얼굴이 온통 눈물로 얼룩졌다. 처음으로 내 집을 장만했던 날도 지극한 상고 끝에 피덩이 아들을 품에 안았을 때도 눈시울이 촉촉히 젖어들었다. 기쁨도 환희도 눈물이 될 수 있다는 것을 체험했다고나 할까. 그 중에서도 유독 잊지 못할 눈물의 추억이 하나 있다. 봄이 되면 나는 종종 꽃시장에 들른다. 그날도 친구와 함께 석대 꽃시장에 갔다. 겨우내 옷을 벗고 지낸 관목들이 따스한 햇살 아래서 해바라기를 하느라 여념이 없었다. 온실 속에 갇혀 지내던 여린 묘목들도 앞다투어 알록달록 새 옷으로 갈아입느라 분주했다. 가만히 들여다보고 있자니 귀한 봄볕 아래서 제잘제잘 소곤소곤 야단스러운 그들만의 언어가 귀에 들리는 듯했다. 화사하고 사랑스럽고 앙증맞은 봄꽃들과 눈을 맞추고 있는데 누군가 나를 바라보고 있는 듯한 야릇한 시선이 느껴졌다. 환한 빛 같은 것이 나를 비추는 듯도 했다. 고개를 돌리는 순간 사람 키만한 영산홍 한 그루에 흠칫 놀랐다. 하늘하늘한 실크로 온몸을 휘감은 채 잔뜩 성장을 한 여인처럼 그윽한 눈길로 나를 바라보고 있는 게 아닌가. 이유 없이 가슴이 서늘해졌다. 감전되듯 온몸에 저릿한 전율마저 흘렀다. 마치 장정의 고봉밥처럼 활짝 핀 꽃송아리를 수북하게 이고 있던 영산홍. 가녀린 가지를 온통 휘덮고 있는 짙은 핑크빛의 꽃송이들은 정결하고 아름다웠다. 아름답다 못해 처연했다고나 할까. 만개한 꽃인데도 전라를 보는 느낌이었다. 그럼에도 농염하거나 방자하기는커녕 고아한 품위가 전신으로 흘러내렸다. 어쩌면 그 순간 내 눈에 들어온 것은 단순한 꽃이 아니었다. 참고 참았던 소름이 일시에 터져나온 통곡이었다. 애달픈 절정의 순간을 앞두고 부끄럽게 드러내는 환희의 눈물이기도 했다. 봄물처럼 터져나오는 영산홍의 울음이 화창한 봄날을 사정없이 흔들어대고 있었다. 그 처절하리만치 아름다운 만개 앞에 석상처럼 굳어진 나는 어떤 치아의 말도 떠오르지 않았다. 울컥 눈물이 났다. 나도 한 그루 영산홍처럼 서러운 속내를 옷구름처럼 풀어제끼고 목 놓아 울고 싶었다. 그건 아마도 인고의 세월을 보상받기에는 봄이라는 계절이 너무나 짧고 더덥다는 것을 이미 알기 때문이었을 것이다. 머지않아 부드러운 바람과 순한 햇볕은 허망하게 사라질 것이며 짧디 짧은 봄날도 뒷모습을 보이며 야속하게 돌아서고 말 것이라는 예감이 어찌할 수 없는 슬픔을 몰고 왔던지도 모른다. 폭풍 같은 눈물을 흘리고 있을 S가 그날의 영산홍을 담지 않았을까. 그녀에게 이별의 체감 온도를 낮출 수 있는 유일한 돌파구가 눈물 말고 무엇이 있겠는가. 내게서 떠나가는 것들, 보낼 수밖에 없는 사람을 보내며 흘리는 눈물이야말로 인간이 내지르는 가장 곡진한 언어라고 풀어본다. 세상의 모든 길은 하나로 통한다는 글귀를 읽은 기억이 있다. 기쁨도 슬픔도 고통도 그리움도 그 극점에서 결국 하나로 만나게 되는 것이 바로 눈물이 아닐까. 그녀의 뺨을 흘러내리는 불띠 붉은 눈물을 읽으며 말로는 가닿지 못하는 내 마음을 한 줄 눈물로 보낸다. 시간의 강물. 어느덧 환갑을 맞았다. 60갑자를 한 바퀴 돈 셈이다. 그토록 먼 세월을 살아왔는가 싶다가도 징검도를 건너듯 단숨에 몇십 년을 훌쩍 지나쳐버린 듯 허망하기도 하다. 요즘은 다들 젊게 산다. 예수는 노인축에도 끼지 못하는 나이다. 그래서인지 환갑에 크게 의미를 두지 않는 것 같다. 그러나 분명 늙음의 시작이고
나에게는 특별한 의미다. 뜻하지 않게 난치병을 얻어 병과 씨름하며 지낸 세월이 10여 년이다. 날로 진행하는 병을 갖고 산다는 건 절망을 끌어안고 사는 일이다. 하루라도 시간은 풀어야 할 하나의 과제였다. 매일 또 다른 무게와 난이도로 부과되던 지루하고도 힘겨운 숙제. 몸도 몸이지만 때때로 무너져 내리는 마음을 갈무리하기가 더 힘들었다. 할 수 없는 일이 하나둘 생겨나고 육신이 의지를 겉도는 것도 부지기수다. 내일은 없다는 심정으로 전력 투구하며 살아낸 시간들. 그 시간들은 아픔과 분노의 시간이었다. 억울하고 서럽던 시간이기도 하다. 한 치 앞도 보이지 않던 캄캄한 속에서 삶이란 분노와 서러움을 잠재우는 과정일 수밖에 없었다. 그 모든 고통의 강을 건너온 대가로 맞이하는 것이 늙음이고 환갑이다. 어찌 특별하지 않겠는가. 앞날을 예측할 수는 없지만 병의 무게는 점점 더 버거워질 것이다. 그러나 큰 이변이 없는 한 10여 년은 더 살게 될 것이다. 그렇다고 한다면 환갑은 투병으로 지나온 날과 앞으로 투병해야 할 날의 중간쯤 된다고나 할까. 한 번은 쉼표를 찍고 싶었다. 내 생일 내가 챙기기도 그렇고 눈치만 보고 있으니 남편은 종무 소식이다. 환갑 같은 건 염두에 두고 있는 것 같지도 않다. 눈치만 보면서 며칠이 또 흘렀다. 은근슬쩍 이번 생일의 의미를 주지시켜 보려고 지나가는 말로 한마디씩 던져보아도 전혀 반응이 없다. 새삼스러운 일도 아니지만 눈치 없기론 가히 국보급인 남자다. 때마침 타지에 있는 아들 녀석이 생일 즈음에 내려온다는 연락을 해왔다. 그러면 그렇지. 내심 가슴이 벅차올랐다. 그런데 웬걸 통화를 하던 와중에 올해 환갑이세요? 했다. 맥이 탁 풀렸다. 그 아비의 그 아들이었다. 하긴 피가 어디 가려고. 눈치코치 없는 남편도 무심한 아들도 섭섭하고 괘씸했다. 두 남자만 믿었다가 환갑잔치는 고사하고 밥도 굶을 판이었다. 이런 상황을 대비해서 콘도를 예약해놓고 있었지만 컨디션조차 따라주지 않는다. 여행이고 뭐고 다 귀찮을 정도로 몸이 무거웠다. 포기할까 연말이라 겨우 예약했는데 갈등에 갈등을 거듭했다. 아깝기도 하고 생애 한 번뿐인 날이라 싶으니 포기하기도 쉽지 않았다. 여행이라고 해봐야 가까운 통영을 다녀오는 일이다. 바닷가에서 하룻밤을 자고 오는 일조차 병의 예후를 살펴야 하는 것이 서글펐지만 결국 강행하기로 했다. 비위를 맞춰주지 않는 내게 화풀이라도 하는 건지 몸은 걸음걸음 태클을 걸어왔다. 근사한 곳에 가서 저녁 식사나 하자던 애초의 생각과 달리 수시로 떨어지는 약기운 탓에 마음 놓고 다니지도 못했다. 마음만 번잡을 떨다 보니 짧은 겨울해가 저물고 말았다. 겨우 생선회를 겸해 저녁을 먹고 나니 10시였다. 아픔 마느라 대기조에 기사 노릇까지 부산을 떨던 두 남자는 일찌감치 골아 떨어졌다. 잠자리가 바뀐 데다 이런저런 감회에 젖어 쉬 잠이 들지 않는다. 자꾸만 뒤척거리게 된다. 비몽사몽하고 있던 참에 혼자 두고 올 수 없어 데리고 온 강아지까지 말썽을 부린다. 늦도록 잠을 못 자는가 싶더니 급기야 현관 앞에 서서 징징 울어댄다. 낯선 환경이라 오줌 눌 곳을 몰라 서성인 듯하다. 말 못하고 눈치만 보는 짐승이나 아프면 아프다고 비명도 지르지 못하는 내 처지나 다를 바가 없다 싶으니 안쓰럽기도 하다. 새벽 3시 세상이 모두 잠든 시간에 녀석을 데리고 나가 오줌을 뉘었다. 칼바람을 맞고 오니 잠은 천리말리 달아나 버렸다. 거실에 나가 우두커니 밤바다를 바라보고 앉는다. 바다는 어둠 속에 잠겨 보이지 않고 멀리 항구의 네온 불빛이 바다에 빠져 일렁거린다. 반짝이는 불빛이 물결에 흔들리는 것을 보니 여기가 바다구나 싶다. 생각해보니 사는 것도 그랬다. 저 어두운 바다처럼 앞이 보이지 않는 때가 많았다. 그러나 시간이란 강물은 흐르고 나 역시 흘러 이 나이에 이르렀다. 시간마저 멈춰 있다면 그 노릇을 어찌하였겠는가. 거친 세월을 지나올 수 있어 참 좋다. 어느 작가는 버리고 갈 것만 남아서 좋다고 했지만 나는 그리운 것이 많아 좋고 반추할 추억이 많아 좋다.
그리움의 색깔이 강렬한 원색이 아니라서 좋다. 서슬 푸른 초록도 가슴 헤집는 붉은색도 비켜선 다소곳한 낙엽색이라 좋다. 아픈 시간들조차 그리움으로 남게 하는 시간의 강 앞에서 굳이 길을 찾느라 촉을 세우지 않아도 되어서 좋다. 명멸하는 불빛에 유혹되지 않아서 좋고 화려한 불빛이야말로 우리네 질박한 삶이 내뿜는 눈물임을 알아서 좋다. 그 불빛이 사람들에게 온기로 남기를 바라는 순한 마음이 되어서 더욱 좋다. 먼 불빛이 따뜻하다. 창에 비친 내 모습도 편안해 보인다. 적당히 늙어있는 내가 반갑다. 더는 분노와 좌절로 아까운 시간을 허비하지 않을 만큼 여유가 생긴다. 내 안에 벽을 쌓고 금을 그으며 이것 아니면 저것이어야 한다고 나를 세우던 것들, 들숨만 있고 날숨이 없었던 숨가쁨이 슬며시 사라진다. 나이 듦이란 이런 거지 싶다. 어디 그뿐인가. 덤으로 여기저기서 어른 대접까지 해준다. 공으로 받는 대접이 싫지 않다. 누가 늙은 황제보다 가난한 청춘이 더 낫다고 했던가. 늙어서 이렇게 다행스러운 것을. 청춘 예찬만 있겠는가. 늙음 예찬도 있다. 여태 잘 견뎌온 나 자신에게 축배의 잔을 권하고 싶다. 냉장고를 열어보니 저녁에 마시다 남은 소주가 있다. 혼자 마시는 술은 눈물이라 하지만 한 잔 마신다. 눈물이면 어떠랴. 눈물 또한 나를 다스리는 방편 중에 하나였던 것을. 빈 속에 들어간 소주의 청량감이 오감을 더욱 명징하게 만든다. 새벽이 오려나 보다. 그래, 다시 시작이다. 새로운 시간의 강물에 삶의 쪽배를 띄워보는 거다. 잔인한 4월. 하나. 봄도 세태를 따르는지 올봄은 유난히 변덕스럽다. 예전의 봄이 가곡이라면 요즘의 봄은 락이다. 어릴 적 기억 속의 봄은 왈츠를 추듯 사뿐사뿐 봄처녀 제오시듯 팔랑거리는 나빗대를 대동하고 왔다. 들녘 끝에서부터 가물가물 피어오른 아지랑이가 봄이 왔음을 알리고 봄비는 꽃망울을 툭툭 치면서 꽃들을 깨웠다. 그렇게 봄은 나른하면서도 깨끗하고 담백한 가곡 같았는데 올봄은 락이 뿜어내는 샤우팅처럼 요란스럽다. 봄 같지 않은 봄, 광란의 봄이다. 오는 듯 가는가 싶더니 이내 뒤돌아서 막된 놈 패악을 부리듯 뒤끝을 부린다. 유난히 늦어 기다리는 이들의 애간장을 태운 걸로는 모자란다는 듯 갑자기 비바람을 몰고 와서는 겨우 만개한 벚꽃을 재훑어내버렸다. 게다가 어제는 기품 있는 여인네 같은 목련과 동백의 모가지를 댕강댕강 잘라놓았다. 떨어져 누운 봄의 자네들이 발밑으로 수북하다. 그러나 얼마나 다행인지 그것이 영영 끝이 아니라는 것이. 꽃은 떨어져도 잎을 피운다. 갓 태어난 연두빛 잎사귀들의 야들야들한 결에 자꾸만 눈이 간다. 가슴이 뛴다. 그들이 뿜어내는 싱그러운 빛의 유혹은 강렬하다. 나는 그 유혹을 거절하지 못하고 집을 나선다. 산으로 들로 봄색에 끌려다닌다. 영산홍, 봄쌀이꽃, 복사꽃에도 마음을 아낀 채 눈을 켜고 마음을 연다. 사춘기 계집애들처럼 보고 듣는 모든 것들에 대책 없이 가슴이 설렌다. 종이를 쏘다니다 지쳐 돌아오면 집은 폭격을 맞은 듯하다. 읽다 둔 책들, 펼쳐보지도 않은 각종 고지서와 던져놓고 간 신문이 전쟁터를 방불케 한다. 겨울 동안 덮었던 이불이며 옷이며 챙겨 넣으려고 쌓아놓았던 겨울 살림들, 잔뜩 어질러진 집이 내게 봄맞이 대청소를 요함이라는 경고성 메시지를 보낸다. 주부라는 자리를 비운 대가는 참담하다. 구석구석 쌓인 먼지와 냉장고에서 썩어가고 있는 음식들로 대변된다. 바람난 여심을 용서치 않는 4월은 잔인한 달이다. 둘, 봄이라 그런지 입맛이 없다. 남편의 젓가락도 반찬을 집었다 놓기를 반복한다. 그간의 게으름을 변명하듯 마음먹고 시장에 간다. 산나물과 봄나물이 소쿠리마다 가득하다. 봄은 산과 들로만 오는 것이 아닌가 보다. 시장머리의 좌판이 죄 봄으로 일색이다.
골고루 골라 담는다. 냉이, 달래, 취나물, 부직갱이, 고들빼기, 돌미나리, 피가 동이로 쏟아진다는 초벌 부추까지 보이는 대로 산다. 비싼 갈치도 한 마리 산다. 오늘은 성찬을 준비하리라. 몇 년을 갈고 닦은 장인의 솜씨를 발휘해 지상의 재료로 천상의 음식을 만들어 보리라. 대지를 뚫고 올라온 저 힘찬 기운을 담아 그의 깔끄러운 입맛을 채워주리라. 요즘 들어 부쩍 살이 빠지고 힘들어 보이는 그를 위한 밥상이다. 그동안 주부란 직책에 충실하지 못하고 바깥으로 돌던 미안함을 맛깔스러운 봄나물로 대신할 것이다. 그리하여 추락한 주부의 위상을 단숨에 끌어올리리라. 몸보다 마음이 더 바쁘다. 갖은 양념들을 끄집어낸다. 된장을 넣고 부칠까, 소금을 넣고 무칠까, 새콤달콤하게 할까, 은근뭉근하게 할까, 맵싸하게 할까, 씀씀하게 할까, 갈치는 조림으로 할까, 구이로 할까. 그동안의 나태를 상쇄하려 갖은 정성을 다한다. 술 한 잔이 빠질 수가 없지. 나름 구세까지 생각하며 그를 기다린다. 그 순간 울리는 전화벨 소리, 불길한 예감이다. 오늘 저녁 약속 있는 거 알지? 한마디를 끝으로 전화를 툭 끊어진다. 언제 그랬지? 도무지 기억이 없는 약속이다. 어질러진 양념통들, 잔뜩 채비를 하고 기다리던 그릇들, 그리고 새뜻한 마음으로 봄의 연애를 준비하던 내 마음까지 폐잔병처럼 널브러졌다. 4월의 그는 잔인하다. 셋. 몇 시간째다. 가슴에 그리고 눈에 담아온 봄의 빛깔, 귓전을 두드리던 봄의 소리, 나를 연주하던 4월의 랩소디를 어떡하든 쏟아내야 돼. 쓰고 지우고 다시 쓰고 지우기를 반복한다. 질척질척 발목을 잡는 언어들, 허공을 배회하는 활자들, 내 것이 되지 못하는 문장들, 누구에게도 들키지 않게 캄캄한 어둠 속에서 칼을 간다. 그들에게 밤새 갈았던 칼을 들이댄다. 내 오늘 기어이 너를 살해하리라. 심장을 향해 정확하게 칼날을 겨누어 본다. 단칼에 베어버려야지. 고통이 따르지 않게. 심장이 뛴다. 쿵쾅쿵쾅. 충혈된 눈. 일제히 일어서는 낱낱의 세포들. 눈을 감는다. 혼신의 힘으로 힘껏 내리친다. 일순 흐르는 침묵. 너무 조용하다. 결국 난 아무것도 베지 못했다. 내 칼끝은 너무 무디다. 나를 조여오는 봄날의 언어들. 4월의 언어는 잔인하다. 햇볕 짱짱한 날. 햇볕이 짱짱하다. 간밤엔 강한 비바람이 세상을 무너뜨릴 듯 휘몰아치더니 이 아침 쌀이비 마냥 촘촘하게 내리꽂히는 햇살은 청량하기만 하다. 붉거나 푸르거나 비가 씻어낸 세상은 온갖 것들이 저마다의 색감을 유감없이 드러내고 있다. 먼저 보릿담부터 펴 말렸다. 이렇게 햇빛이 좋은 날이면 할머니는 무엇이든 말렸다. 엄마는 눈만 뜨면 거머쥐고 살던 바느질감을 내려놓고 빨래를 했다. 한두 번 입은 아버지의 두루마기와 날이 풀리길 기다리며 미뤄둔 이불 호청을 죄따서 빨았다. 솜을 싼 속통까지 걷어내어 북북 치대 애벌 빨래를 한 후 앞들백이라고 불리는 들판의 빨래터로 이고 갔다. 그곳은 논과 논 사이에 있는 제법 큰 도랑으로 집에서 1km 정도나 떨어진 곳이었다. 그러나 엄마에게 거리는 그다지 중요한 것 같지는 않았다. 모내기를 끝내고 막 초여름이 시작된 들판은 바다를 옮겨놓은 듯 푸른 물결이 일렁거려 눈이 시렸다. 봄이 가는지 여름이 오는지 모르고 방 안에 틀에 박혀 삭바느질을 하느라 얼마나 갑갑했을 것인가. 시원한 들판을 가로질러 가면 따뜻한 햇살과 함께 선들선들 불어오는 바람이 오감을 두드려 깨웠을 것이다. 싱그러운 들길은 엄마의 답답한 가슴을 틔워주는 숨결 같은 길이었는지도 모른다. 햇볕이 좋아 빨리 돌아가기가 싫었는지 엄마는 오래오래 빨래를 했다. 꼼꼼하게 신경 쓰이는 바느질보다 훌렁훌렁 물에 손 담그는 빨래가 훨씬 편하고 즐거운 듯했다. 애벌 씻은 빨래는 마당에 임시로 만든 아궁이에 솥을 걸고 묵은 때가 나오도록 뒤적여가며 푹푹 삶아낸다. 그것도 모자라 또 맹물에 한 번 더 삶는다.
말강물이 나오도록 방망이로 두들겨 헹구고 오늘처럼 짱짱한 햇볕에 널면 호청은 희다못해 파르스름한 것이 하늘빛과 닮아있곤 했다. 마당 가득히 널린 하얀 목양목 호청 사이론 햇볕이 산란하듯 부서져 내렸다. 나는 접힌 호청 사이로 바람길을 내며 걸었다. 호청에서는 국수 냄새 같은 들풀 냄새가 났다. 마르길 기다렸다 다시 풀을 먹이고 널어 꾸덕꾸덕해지면 발로 밟아 주름을 폈다. 반복적인 일이 지겹기도 하련만 아무런 내색도 하지 않고 할머니와 마주보고 앉아 다듬이질을 했다. 그 순간을 위해 엄마는 이불 호청을 씻은 것이 아닐까 싶을 정도로 다듬이 소리는 신이 났다. 딱딱 느리게 한 박자로 시작되다가 점점 빠르게 따다닥 딱 따다닥 딱 세 박자로 네 박자로 가속이 붙는다. 어쩌면 그렇게 박자가 잘 맞던지 마치 한 사람이 두드리는 듯 두 여인의 호흡이 절묘했다. 이마에 송골송골 땀이 맺힐 때까지 다듬이질을 한 후 두 사람은 맞잡고 서로 당겨주며 각을 맞추고 폭도 맞춘다. 그렇게 손질한 호청은 땀수 고르게 시침을 한다. 두루마기도 동정을 달고 반듯하게 다려 장롱 속에 고이 모셔둔다. 모든 가정을 끝내고 나면 햇빛은 순해지고 길었던 하루에도 저문다. 그러나 아버지는 자주 오지 않으셨다. 제사나 집안 대소사가 있을 때나 잠시 다녀가셨다. 그마저 술이 취해서 오기가 일쑤였다. 엄마는 그런 아버지를 못마땅해 하셨다. 두 분의 언성이 높아진다 싶으면 아버지는 횡하니 대문을 박차고 나가버리곤 했다. 정성 들여 손질한 옷과 이불은 장롱 속에서 나오지도 못한 채 풀이 죽어갔다. 풀 먹인 이불은 가슬가슬하고 정갈하다. 그러나 나는 몸에 착 내려앉지 않고 덮으면 어시랑거시랑 소리를 내는 것이 싫었다. 마치 아버지와 엄마의 불협화음 같았다. 엄마는 아버지와 싸우면서도 언제나 가슬가슬하고 정갈하게 옷과 이불을 손질했다. 장롱 속에 고이 개켜놓고 돌아가시는 그날까지 마치 숙명인 듯 날이 좋으면 다시 빨래를 했다. 어쩌면 엄마는 때 묻은 빨래처럼 눅눅한 자신의 삶을 씻어 햇볕에 말리고 싶었는지도 모르겠다. 그러고 보면 어머니의 일생은 늘 젖었다 말리기를 반복했던 시간인 것 같다. 아니, 어쩌면 여자의 일생이 그러한지도 모르겠다. 나도 저 햇빛에 뭔가를 덜어 말려야겠다. 그냥 놓치기엔 너무 아까우리만치 투명한 햇살이다. 봄날은 간다. 봄날은 간다. 장사에게 목소리가 서럽도록 애절하다. 가는 봄을 혼신의 힘으로 막아설 걱정이라도 한 것일까. 각혈하듯 뱉어내는 구구절절이 구성지다 못해 철양 맞기조차 하다. 저 양반은 노래를 왜 저리 한스럽게 부를까. 타박을 하면서도 흥얼흥얼 따라 부르게 되는 것이 이 곡의 마력인가 보다. 내가 어릴 때부터 자주 듣던 노래다. 엄마가 자주 부르시던 노래이기도 하다. 백설이란 가수의 꾀꼬리 같은 목소리 때문인지 예전에는 그리 서러운 감을 못 느끼고 들었다. 이제 그때의 엄마 나이를 훌쩍 뛰어넘고 보니 가사가 주는 의미가 가슴으로 절절하게 와닿는다. 밤낮 없이 삭바느질을 해가며 식솔들을 거두던 시절 홀로 견뎌내어야 했던 외로움과 고단함이 오죽했을까. 엄마의 입을 통해 한숨처럼 흘러나오던 노랫가락은 더없이 애잔했다. 종갓집 맏며느리였던 엄마에게도 사계가 있었을까. 25 꽃다운 나이에 남편 없는 시집살이를 해야 했던 엄마다. 고만고만한 자식들을 건사하고 문지방이 닳도록 들락거리는 문중 식구들 치닥거리 하느라 눈코 뜰 사이가 없었다. 어제도 오늘도 내일도 무거운 짐을 지고 하루라는 언덕을 올라야 하는 외로운 시시포스였던 셈이다. 나날이 파김치가 되어야 하는 버거운 현실 앞에서 무엇을 보고 즐길 수 있었으랴. 꽃 피고 새우는 계절도 결실로 벅찬 계절도 엄마와 상관없이 돌아가는 그저 자연의 섭리일 뿐이었을 것이다. 그런 엄마에게 봄을 선사하는 행사가 있었다면 바로 회추였다. 내가 살던 시골에서는 봄이 되면 동네 여자들이 적당한 날을 잡아 뒷산으로 몰려갔다. 솥단지를 걸어두고 장터국밥이라고 하는
쇠고기국을 끓이고 고소한 기름내를 풍기며 진달래꽃을 따다 화전도 구웠다. 집에서 빚은 막걸리도 걸러 먹고 마시며 떠들썩하게 봄맞이를 했다. 농사일에 지친 여자들을 위로하는 의미였는지 다가올 농번기를 대비한 단합대회 같은 것이었는지는 모르지만 하루 종일 춤을 추고 노래를 부르며 노는 것을 회출한다고 했다. 그날은 엄마도 바느질을 쉬었다. 예쁘게 치장을 하고 뒷산으로 갔다. 언제나 새치름해서 찬바람이 돌던 고모도 일찍 남편을 잃고 장사를 하던 건너집 과수댁도 헐렁한 고무줄바지 차림으로 일만 하던 내 친구 엄마도 곱게 한복을 차려입고 봄마중을 나섰다. 그날만은 시집살이의 고단함도 바람난 남편도 목을 재는 가난도 잊어버리고 온종일 노래와 춤으로 맺힌 우려를 풀어내었다. 살아내느라 눈코뜰 사이도 없었을 터이건만 신명만은 어쩌지 못하는지 다들 장구장단에 맞춰 사뿐사뿐 춤도 추고 노래도 곧잘 불렀다. 넘쳐나는 끼를 가두고 사느라 얼마나 힘들었을까 싶을 만치 쉬지 않고 요란한 장단에 몸과 마음을 실었다. 그날만큼은 아무리 봄빛에 취하고 술에 취해도 그들을 나무라는 이가 없었다. 그런 날이면 을에 등장하는 노래가 이 노래였다. 누군가는 꼭 이 노래를 부르곤 했다. 그때는 연분홍이니 옷고름이니 하는 단어의 의미는 생각해보지도 않고 유치한 유행가 가사 정도로만 생각하며 멋모르고 따라 불렀다. 그 후 한동안은 이 노래를 잊고 살았다. 그러다 결혼을 했고 남편은 직장이 있는 인도네시아로 먼저 떠나갔다. 낯선 시댁에 맡겨진 나는 나도 모르게 이 노래를 흥얼거리곤 했다. 시댁 식구들 틈에 선뜻 휩쓸리지 못해 괜히 서럽던 마음을 귀에 익은 노래 한 곡으로 다독였던 것이다. 그 무렵 나보다 한 살이 많고 결혼도 먼저 한 시동생이 가끔씩 왔다. 형수를 위로하느라 그랬던지 올 때마다 맛있는 것을 사오고 장난도 걸면서 짓궂게 이 노래를 청하곤 했다. 내가 응하지 않으면 먼저 선창을 하곤 해서 못 이기는 척 따라 부르면 부지깽이 장단을 맞춰주던 노래다. 낯익은 곡조를 다시 들으니 만감이 교차한다. 수많은 봄이 지나갔고 또 수없이 많은 봄날이 올 것이다. 봄만 되면 저절로 흥이 되는 노래. 무엇이 그리 애달파서 저리도 한 맺힌 목청을 뽑고 있는지 굽이굽이 꺾어지는 가락이 구성지고 처연하다 못해 눈물겹다. 약간은 통속적이고 진부한 가사를 음미하며 지그시 눈을 감아본다. 알 것도 같다. 봄이야 가면 다시 오지만 인생의 봄은 다시 오지 않을 터. 쉬는 좋기 넘었을 것 같은 남자가 혼자 각혈하듯 뱉어내는 노래가 참으로 좋다. 절로 따라 불러진다. 오래전 엄마가 그러했듯이 엄마의 노래, 나의 노래, 우리의 노래가 되어버린 노래다. 이제는 봄의 대명사가 되어버린 노래를 목청껏 내지른다. 별이 뜨면 서로 웃고 별이 지면 서로 울던 봄날은 간다. 약수헌. 사직역 4번 출구로 나와 오른쪽 골목을 꺾어들면 가파른 언덕길이 나온다. 이 언덕배기를 200m 정도 올라가면 성당이 있다. 성당의 길고 높은 담장에는 노란 개나리가 피어있고 키 큰 목련이 우아한 자태를 자랑하듯 서있다. 그 성당을 끼고 돌면 비탈진 언덕에 남새밭이 있는 한적한 동네가 나온다. 간선도로에서 멀지 않은 곳인데도 전혀 다른 지역처럼 조용한 곳이다. 나는 이 동네에 서면 시간이 멈추어 버린 듯 화면이 정지된 듯 묘한 느낌에 빠진다. 타임머신을 타고 과거로 여행길에 나서기라도 한 것 같다. 이 언덕배기를 오를 때마다 80년대 히트친 영화 겨울 나그네가 생각난다. 어디선가 배경음악으로 깔리던 성문아 우물 곁에 서 있는 보리수 라는 노래가 들려올 것 같아 문득 주위를 둘러보기도 한다.
이곳 주택들 틈에 동백과 라일락이 심어져 있는 작은 철 대문집이 내 친구 집이다. 나는 이 집을 좋아해서 자주 방문한다. 대문을 열고 들어가면 길지 않은 현관까지 등나무가 그늘을 들이우고 보랏빛 등꽃이 등불처럼 피어있다. 현관 앞에는 주인의 필명을 딴 약수헌이란 현판이 멋스럽게 걸려있다. 이 집은 꽤 특이한 구조다. 대문을 들어서면 2층 집인데 정원에서 보면 4층 집이다. 계단을 내려가면 서재와 침실이 있고 또 거기서 몇 계단을 내려가면 주인이 자랑하는 살구나무가 있는 정원이다. 중앙에 잔디를 심고 양옆을 꽃밭과 텃밭으로 가꾼 주인의 센스가 돋보이는 집이다. 나는 이 집에 오면 쪼르르 정원부터 간다. 계절마다 피고 지는 꽃도 꽃이지만 텃밭에 자라는 식물들은 보는 재미가 여간 쏠쏠한 게 아니다. 저절로 올라온 쑥, 냉이, 머위를 캐는 재미, 주인장이 심어놓은 오이, 상추, 가지, 고추 등 반찬거리를 따는 재미. 그뿐만 아니다. 울타리에는 살구, 단감, 보리수, 포도 등 유실수가 심어져 있어 철마다 익어가는 과실을 수확하는 재미가 어떤 즐거움보다 크기 때문이다. 작년 6월에는 남편과 또 다른 친구 부부와 함께 살구와 비파를 땄다. 살구는 가지가 휠 정도로 많이 달려 있었다. 남자들은 따고 우리는 줍고 한가득 탁자 위에 쏟아 붓고 보니 내 것은 아니지만 부자가 된 듯 뿌듯했다. 이웃집에도 나누어 주고 살구주를 담아 지금까지도 맛있게 먹고 있다. 이 집은 내가 원하는 딱 그런 집이다. 대부분의 전원주택이 도심에서 멀리 있어 생활이 불편한 데 반해 이곳은 시내에 있어 교통이 좋고 그럼에도 한적해서 목가적인 느낌을 갖게 한다. 정원과 꽃밭, 거기에 텃밭까지 있어 가꾸고 수확하는 즐거움도 주는 집이다. 담쟁이가 벽을 타고 오르고 비가 오면 처마 밑에 낙숫물 떨어지는 소리가 들리는 정감 있는 집이다. 나도 한때는 텃밭 있는 주택에 사는 게 꿈이었다. 언젠가는 그 꿈을 이루어 보려고 땅을 사기도 했다. 울산과 부산의 중간 지점이었는데 오며 가며 들여다보는 재미가 참 쏠쏠했다. 이렇게 지어볼까 저렇게 지어볼까 매일 책을 사보고 예쁜 남의 집들을 구경하러 다니곤 했다. 몇 군데 견적을 받아본 적도 있다. 내 땅이 있다는 것이 그렇게 좋을 수가 없었다. 그러나 그것도 내 복에 없었는지 주변 환경이 공장지대로 바뀌는 바람에 그만 팔고 말았다. 그 후 주택을 갖고 싶다는 꿈도 사라졌다. 나는 수없이 이사를 했다. 결혼생활 30여 년 동안 무려 18번의 이사 경력을 가지고 있다. 한 곳에 채 2년도 살지 못하고 이사를 다닌 셈이다. 복부인도 아니었건만 그때그때 상황에 떠밀려 옮기다 보니 이렇게 많은 이사 경력이 생겼다. 그만큼 삶이 힘겨웠다는 증거다. 지금은 아파트를 장만해 살고 있지만 과거에 나도 주택에 살아보기는 했다. 그것은 도로변에서 꽤 멀었고 더구나 계단이 아주 높은 집이었다. 텃밭은 고사하고 마당도 없는 그야말로 송곳 꽂을 여유도 없는 집이었다. 푸성기로 차린 밥상을 대할 때마다 이 집의 텃밭이 참 부럽다. 집도 주인을 잘 만나야 제 기능을 다하는 법. 주인이 이토록 관심을 가지고 가꾸고 보살피니 꽃인들 어찌 예쁘게 피지 않겠는가. 봄이면 멀리 꽃시장에 가서 나무를 사다 심고 가을에 피울 국화를 위해 봄부터 삼묘를 하고 약을 치고 벌레를 잡는 주인의 정성이 여간 아니다. 한 송이 국화를 피워내기 위해서 기울이는 노동이 아름답다. 결코 크다고 할 수 없는 집이다. 편리함만을 따지자면 불편한 집이다. 그러나 그 불편조차도 소중히 하며 20여 년을 살았다고 한다. 여기서 자식들을 모두 키웠고 정이 든 만큼 정성을 다해 가꾸었다는 집은 나에겐 참으로 부러운 집이다. 누군가 한 번쯤 꿈꾸어 보았을 듯한 집. 이 집에 드나들면서 주택에 살고 싶다는 소박한 꿈을 다시 꾸어보게 된다. 오늘은 어떤 꽃이 피었을까? 라일락이 피었을까? 등꽃이 피었을까? 5월이니 장미가 피었겠지. 아니면 검붉은 목단꽃이 소담스레 피었을지도 몰라. 나는 사뭇 들뜬 마음으로 언덕길을 오른다.